반갑습니다. 여기는 수자도 큰 연몽이고요. 야영 낚시 들어갔습니다. 밤부터 낚시해봤는데 별 소득 없이 그냥 끝났고 낮 낚시 한번 시작해 보겠습니다. 따뚱. 문어가 따뚱. 우와 아싸 와
자, 나쁜 거 많은데. 아, 여기는 큰 연목이고요. 여기 투자도 건섬이 있고 아주 날씨 좋습니다. 파란 하늘에 기상 예보는 그렇게 좋지 않았는데 프레임이 동굴 쪽 이렇게 물이 콸콸콸 가고 있는 큰 연목입니다. 낚시 잘 되고요. 지금 상태로는 이 수심 낮은 곳에서 아주 그냥 계속 나올 것 같은 그런 분위기인데 계속 연결해서 낚시를 한번 해 보겠습니다. 오늘 채비는요, 지금 이곳이 2에서 4m로 수심이 좀 많이 낮기 때문에 3비 전유동으로 하려다가 그냥 반유동 목줄 낚시로 해서 한번 해보기로 했고, 긴골이나 뺀찌도 나올 수 있기 때문에 지금 제가 갖고 있는 가장 저부력으로 밀어넣습니다. 이렇게 1호대 약하지만 1호대 3000번 2.5호 원줄 2호 목줄로 지금 넣어서 낚시를 하고 있습니다.
Nope. 오케이. 자. 오늘 참 재밌는 게 입질 포인트가 꽉 거기를 지나치지 않는데 꼭 입질하는 곳에서만 입질을 하는데 좌측 지류대에서 본류대로 빠지는 본류대와 만나는 그 지점에서만 꼭 입질을 하는 거예요. 그쪽을 한번 집중적으로 한번 계속 노려보겠습니다.
오케이. 오케이. 힘 좋네. 아싸. 사이즈 좋네. 사이즈가 좋습니다. 아싸. 이제 마리수가 얼마 되니까 살려야겠죠. 박하는 2개로 나눠서 살려보겠습니다. 고기가 계속 물어대니까 금방 타네요. 자, 감성이다, 감성. 감성이다. 아싸. 이거 따뚱. 그럼 부실이가 안 따라오지. 한번 먹으려면 따라오잖아. 아, 저리 가? 좌측으로? 그럼 나는 그쪽에서는 이랑 말고는 재미를 본 적이 없어. 우리 극단적으로 근데 또 그쪽으로 흘러보라고.
여기서 보고 되죠. 따뚱. 와, 크네. 오래 걸려, 오래 걸려. 크다, 커. 터지지만 마라. 멀죠? 와, 오짜냐? 오짜다, 오짜. 와, 진짜 빵 좋다. 와, 나 여기 살짝 걸렸다. 야. 저기. 아, 따빵 좋다, 진짜. 멀리서 받았어요? 멀리서. 동주야, 동주.